ఇగో రెడ్డి గారు ముక్కలా ఎట్లా పడ్డాయి కేజీ? మొత్తం సంచి 25. ఇదేంటి పశువులకు దానానా? ఏంది నెమ్ముళ్ళు బరువు ఉంటాయి కదా, కాలు పెట్టగానే తొనికిపోతాయి. ఇక్కడ బాగా వస్తాయి కదా నెమ్మిళ్ళు. ఇక్కడ వచ్చి దుక్కులాడుతాయి. కొంచెం జాగ్రత్త, పాములు ఉంటాయి. ఆవుకు అందుతుందేమో, పడేస్తుంది. కింద చూసుకోండి, మీరు చెప్పులు వేసుకుని షూ లేవు కదా. గుడ్ రా. అక్కడ పోసేద్దాం. సప్తతాలా బీయింగ్ వాటర్డ్. ఈ ఆవులు కొరికేస్తున్నాయి, బుష్ పెట్టేసాను ఫస్ట్ అని. ఏం కాదు. పోయండి ఇంకా. ఏమనుకోకండి. సరే, ఎట్లయింది? చేయొద్దాం మళ్ళీ పొద్దున ఫ్రీ అయిపోతుంది. కొన్ని దొరకలే. ఇంకోటి పైన ఫీడ్ బాలా మొన్న 2 పైథాన్స్ ఫీడ్ బాల్స్ పెట్టేసినావా అని? ఓకే. కంపల్సరీ వచ్చి తింటుంది తెలుసా. గోమూత్రము టు సప్తతాల తాటి చెట్లు. గోమూత్రం ఏది పెట్టేసిండ్రా? మేర్ బాబాలా? కొంచెం అటు ఇటు దాన్ని ఒత్తుతారా? ఓకే. ఎట్లా కర్పూరం స్మెల్ బాగా వస్తుంది మీ దగ్గర, పర్ఫ్యూమ్ బాగుంది. ఎట్లా ఏం చేసిండ్రు? పచ్చ కర్పూరము, పుదీనా పువ్వు, ఓం పువ్వు, ఈ 200 గ్రాములు తీసుకొని సీసం గ్లాసులో. సీసం గ్లాస్ అంటే సీసా గ్లాసా? సీసంది చిన్నది, దానికి మూత ఉండండి అక్కడ ఉంటుంది. అంటే గ్లాస్ అద్దం గ్లాస్ తీసుకొని దానిలో ఈ 3 వేస్తే లిక్విడ్ అవుతుంది. లిక్విడ్ అయినాక దానికి మూత పెట్టేశారు. మనం మూత పెట్టేసి మనం బయటికి వెళ్ళే ముందు ఒక డ్రాప్ తీసుకొని చేతులకు బాగా రాసుకొని 2 డ్రాపులు తీసుకొని మాస్క్ అటు ఇటు పెట్టేసుకొని మనం మూతికి పెట్టుకుంటే సరిపోతుంది. ఒక 5 గంటల వరకు మన దగ్గరికి కరోనా కానీ ఇంకేది కానీ ఏదేసి ఉంటుంది రాదు. పర్ఫ్యూమ్ బ్రహ్మాండంగా ఉంటుంది. ఇప్పుడు మీరు నాకు ఒక 10 మీటర్స్ వరకు వస్తుంది మీది స్మెల్. ఈ ఆవరణ అంతా అంటే 3 కలిసి వరకు ½ లీటర్ దాటిపోద్దా? 2
200 గ్రాములు సార్ మనకు కొద్దిగా లిక్విడ్ తయారవుతుంది. ఆ లిక్విడ్ మనకి ఎన్ని రోజులు వస్తుంది అది మనకు? 2 నెలలు 3 నెలలు వస్తుంది మనకు ఆరామ్స్. ఓకే. జస్ట్ మనం 1 డ్రాపే కదా వేసుకునేది చేతులు. దాన్ని చేసినప్పుడు మీరు వీడియో తీసి పెట్టేసండి ఎట్లా చేయాలి. నేనే ఉన్నది వీడియో ఉన్నది, మీకు ఇంకోటి వీడియో పంపిస్తాను. మన భక్త సమాజంలో ఉన్నారుగా మీరు, ఆన్లో పెట్టేసి. మన రాజన్న దగ్గర వీడియో ఉన్నది, రాజ్కుమార్ దగ్గర, నా దగ్గర అందరి. ప్లీజ్. ఓకే సార్, థ్యాంక్ యూ. సరే. మనం ఈ కంటిన్యూషన్ పోతే ఇంకా సర్లే గుడ్డలు తినేస్తాం మొత్తం. అదే లేదు మరి, ఆయనలో పోసేయండి మొత్తం. పోసినాం, అవార్డు పోయండి. మీటింగ్ పోవాలి. ఓకే. పచ్చడి పెట్టింది. ఆగే పచ్చడి. రేషన్ బియ్యమే సార్.